봄비가 창문을 두드리는 소리, 보이지 않는 손가락이 얇은 피부를 스치듯 오랫동안 잠들어 있던 갈망을 깨우는 듯했다. 정순자, 53세의 그녀는 소파에 홀로 앉아 어두운 TV 화면을 바라보고 있었다. 정석과의 20년 결혼 생활은 지루한 습관이 되어버렸고, 특히 주말 낚시 여행으로 그가 집을 비우면 더했다. 빗소리가 살갗을 베는 칼날처럼 느껴지며 그녀는 보이지 않는 새장에 갇힌 듯 숨쉬기 어려운 갈망을 느꼈다. 그녀는 한숨을 쉬며 냉장고를 열었지만 남편이 좋아하는 음식들만 가득했으나 손이 가지 않았다. 자신의 인생이 이렇게 흘러갈까 갑자기 초인종 소리가 울려 생각을 깨웠다. 이 시간에 누굴까? 남편은 열쇠로 들어올 텐데. 인터폰으로 보니 검은 우산 아래 키 큰 남자, 옆집 과부 김민호가 가방을 들고 서 있었다. 순자는 문을 열었고 민호는 딸이 만든 잡채를 가져왔다며 남편이 집에 있을 줄 알았다고 설명했다. 하지만 석이 없었고 비가 세차게 내려 그는 바로 가기 싫어했다. 순자는 공통의 고독에 놀라 그를 초대했댔다. 함께 식사하며 자녀 이야기. 순자의 딸은 서울에, 민호의 딸은 대학생을 나눴다. 민호는 5년 전 아내를 잃은 공허를, 순자는 남편의 낚시가 도피처럼 느껴진다고 털어놓았다. 분위기가 따뜻해지며 웃음소리가 울렸고 민호는 섞어 마시려던 와인을 꺼냈다. 잔을 부딪히며 향이 퍼지며 거리가 좁혀졌다. 과거 이야기. 순자는 미술을 전공하며 화가가 꿈이었으나 결혼으로 포기했다. 민호는 음악을 했으나 아내 사후 멈췄다. 감정이 솟구치며 손이 스치자 전류가 흘렀다. 순자는 심장이 빨리 뛰며 젊은 시절을 느꼈다. 민호가 가려하자 순자는 와인이 남았다며 머무르라 했으나 남편이 갑자기 전화해 비 때문에 늦는다고 했다. 순자는 당황해 와인을 숨겼으나 민호는 웃으며 안심시켰고 마지막 잔을 마셨다. 민호는 창문을 통해 그녀의 그림을 본 적 있다며 재능을 칭찬했다. 민호가 떠나자 순자는 미소와 와인을 남기고 침대에 누워 그날 밤을 회상하며 따뜻함을 느꼈다. 남편이 늦게 돌아와 아내의 변화를 알아채지 못했다. 이 이야기 어떻게 생각하세요? 고독은 자신을 탐구하는 기회일 수 있고 우연한 만남이 잊힌 꿈을 깨울 수 있습니다. 여전히 내리는 봄비 사이로 마치 오랫동안 잠들어 있던 욕망을 속삭이는 듯 정순자는 마음이 고요하지 않았다. 김민호와의 뜻밖의 만남 이후 일주일이 지났지만 그의 미소, 낮은 목소리, 와인의 향기가 머릿속을 떠나지 않았다. 아침밥을 준비하고 집을 정리하고 저녁을 차리는 일상은 여전했지만 이제는 그 모든 행동에 미묘한 설렘이 섞여 있었다. 금요일이 다시 찾아왔고 남편 정석은 어김없이 낚시대를 들고 집을 나섰다. 순자는 텅 빈 집과 함께 두근거리는 마음을 안고 있었다. 민호가 다시 올까? 그녀는 거울 앞에서 가볍게 립스틱을 바르고 연한 청록색 블라우스를 골랐다. 초인종이 정확히 저녁 8시에 울리자 심장이 쿵쾅 뛰었다. 문을 열자 민호가 서 있었다. 손에는 직접 만든 잡채가 담긴 용기. 수줍지만 따뜻한 미소를 띠고 있었다. 정석이 형이 안 계실 거라 생각했어요. 그는 솔직히 말했다. 순자는 미소를 숨기지 못하고 그를 안으로 초대했다. 식탁에 앉아 금빛 샹들리에 아래. 지난번에 레드 와인과 색색의 잡채가 놓였다. 와인의 향이 퍼지며 두 외로운 영혼을 보이지 않는 실로 묶었다. 그들은 젊은 시절을 이야기했다. 순자는 화가가 되려던 꿈을, 민호는 대학 시절 기타를 치던 때를 떠올렸다. 다시 붓을 잡을 생각은 없으신가요? 민호가 진지하게 물었다. 순자는 고개를 저으며 쓸쓸히 말했다. 너무 오래됐어요. 그릴 줄도 잊었을 거예요. 민호가 몸을 기울이며 그녀의 손 근처에 손을 댔다. 늦은 때란 없어요. 순자 씨. 그의 말이 그녀의 가슴을 스치는 바람 같았다. 잠들어 있던 무언가를 깨웠다. 와인을 더 마셨고 민호가 휴대폰으로 재즈 음악을 틀었다. 음악은 창밖 빗소리와 어우러져 영화 같은 분위기를 만들었다.
민호가 손을 내밀며 말했다. 춤 한 곡. 어때요? 순자는 쑥스러웠지만 그의 손을 잡았다. 거실에서 천천히 몸을 흔들며 손이 스치고 숨결이 섞였다. 그 순간 순자는 20살로 돌아간 듯 심장이 세게 뛰었다. 음악이 끝나자 민호가 고개를 숙였고 두 사람의 입술이 닿았다. 와인처럼 달콤하고 부드러운 키스, 그녀를 떨리게 했다. 순자는 갑자기 민호를 밀어내며 속삭였다. 이러면 안 되는데 숨결이 어지러웠다. 남편과 가족에 대한 죄책감이 파도처럼 밀려왔다. 민호는 그녀를 비난하지 않고 담담히 바라봤다. 저도 그랬어요. 순자 씨, 아내가 살아있을 때 결혼이 감옥 같았던 때가 있었죠. 하지만 당신과 함께 있으면 제가 다시 살아나는 기분이에요. 그는 아내를 잃은 후의 공허함과 지난번 그녀와의 시간에서 다시 생기를 찾았다고 털어놓았다. 순자는 말문이 막혔다. 마음이 갈기갈기 찢기는 듯했다. 그들은 키스 이상으로 나아가지 않았다. 민호는 성급했다며 사과했고 순자는 미소로 괜찮다고 했다. 그가 떠나자 비는 여전히 내렸지만 집은 더 이상 춥지 않았다. 순자는 창가에 서서 입술을 만지며 키스의 따뜻함을 곱씹었다. 침대에 누워 잠 못 이루며 죄책감이 아닌 생생한 감각에 사로잡혔다. 남편은 일요일에 돌아오겠지만 그녀의 마음은 이미 다른 이에게 빼앗겼다. 진심 어린 감정은 고독의 상처를 치유할 수 있지만 해결하기 어려운 내적 갈등을 동반한다. 당신이라면 마음을 따르겠습니까? 이성을 따르겠습니까? 봄비가 계속 내리며 마치 피부에 닿는 부드러운 키스처럼 깊은 갈망을 일깨웠다. 정순자는 더 이상 중년 아내의 피곤한 눈으로 세상을 보지 않았다. 김민호와의 첫 키스 이후 그녀는 매일 금요일을 달콤한 비밀처럼 기다렸다. 남편 정석은 낚시에 몰두하며 아내의 변화된 눈빛을 전혀 눈치채지 못했다. 오늘 금요일 순자는 평소보다 정성스레 저녁을 준비하고 베이지색 우아한 드레스를 골랐다. 화장대에서 오래된 향수를 꺼내 뿌리며 심장이 쿵쾅 뛰었다. 8시 정각. 초인종이 울리자 그녀의 심장은 가슴을 뚫고 나올 듯 했다. 위험하지만 매혹적인 춤에 들어선 기분이었다. 민호가 나타났고 이번엔 작은 꽃다발, 하얀 데이지와 연한 장미를 들고 있었다. 시장에서 보고 순자 씨가 떠올랐어요. 그는 진심 어린 눈빛으로 말했다. 순자는 미소 지으며 꽃을 화병에 꽂았다. 따뜻함이 퍼졌다. 그들은 순자가 만든 김치찌개와 민호가 가져온 화이트 와인을 즐겼다. 와인의 가벼운 향이 그들을 더 가까이 묶었다. 대화는 일상에서 깊은 이야기로 흘렀다. 민호는 군중 앞에서 기타를 쳤던 젊은 시절의 설렘을, 순자는 석양 아래 꽃밭을 그린 그림을 떠올렸다. 다시 그려보세요. 순자 씨, 당신의 눈으로 본 세상을 보고 싶어요. 민호의 목소리가 따뜻했다. 촛불빛이 그들의 눈에 반사되며 별처럼 빛났다. 와인을 더 마시며 분위기는 점점 더 친밀해졌다. 민호가 순자를 다시 춤으로 이끌었다. 이번엔 어색함이 없었다. 그의 손이 그녀의 허리에, 숨결이 머리카락에 닿았다. 순자는 그의 품에서 녹아드는 듯했다. 두 번째 키스는 더 깊고 강렬했다. 민호가 그녀를 소파로 이끌었고 손이 어깨를 스쳤다. 그러나 순자는 저항하지 않았다. 그들은 서로를 탐닉하며 잊혔던 감각을 깨웠다. 민호가 그녀의 이름을 속삭이자 순자는 세상에서 그들만 존재하는 듯했다. 가까워지는 순간 익숙한 자동차 소리가 들렸다. 정석이었다. 순자는 심장이 멈춘 듯했다. 일찍 돌아왔어요. 그녀가 속삭이며 당황했다. 민호는 재빨리 와인과 꽃을 치우고 옷장 근처에 숨었다. 순자는 옷을 정돈하고 촛불을 끄며 평정을 찾으려 했다. 정석이 들어와 말했다. 비가 심해져서 일찍 왔어. 그의 목소리는 건조했다. 그는 순자의 긴장을 알아채지 못하고 욕실로 갔다. 민호는 조용히 빠져나가며 쪽지를 남겼다. 미안해요. 기다릴게요. 민호가 떠난 후 순자는 거실에 홀로 앉아 창밖의 비를 바라봤다. 그의 쪽지를 손에 쥐고 두려움과 설렘이 뒤섞였다.
정석은 방에서 잠들었고 화병의 데이지가 그녀가 방금 스쳐간 세계를 상기시켰다. 위험했지만 생생했다. 그녀는 이 길을 계속 걸을지 안전한 일상으로 돌아갈지 고민했다. 봄비가 계속 내리며 보이지 않는 손가락이 피부를 스치듯 깊이 묻힌 갈망을 깨웠다. 정순자는 김민호와의 위험했던 밤 이후 마음이 칼날 위에 놓인 듯했다. 두려움과 생생한 생동감 사이 민호를 떠올릴 때마다 그녀는 메마른 꽃이 물을 머금고 피어나는 듯했다. 20년 결혼 생활의 차가운 겨울 속에서였다. 금요일이 다시 찾아왔고 정석은 낚시대를 들고 집을 나섰다. 순자는 고요한 집과 함께 두근거리는 마음을 안았다. 민호가 다시 올까 거울 앞에서 분홍빛 드레스를 입고 오래된 향수를 뿌리며 기다렸다. 초인종이 울리자 그녀의 숨결은 빗소리와 뒤섞이며 새로운 비밀 속으로 들어갈 준비가 되었다. 민호가 나타났다. 이번엔 꽃이나 와인 없이 따뜻한 미소와 단단한 눈빛만 있었다. 순자 씨, 당신 생각이 멈추지 않았어요. 그의 낮은 목소리가 빗소리처럼 울렸다. 순자는 심장이 뛰며 그를 안으로 초대했다. 간단한 된장찌개와 쌀밥을 차렸지만 촛불과 민호 같은 재즈 음악이 분위기를 낭만으로 물들였다. 대화는 일상에서 미래로 흘렀다. 민호는 제주도에서 짧은 출장이 있다며 말했다. 저와 같이 가요. 이틀만, 우리만의 시간. 순자는 놀랐다. 민호와 여행 설렘과 두려움이 뒤섞였다. 그가 그녀의 손을 잡자 그의 손의 온기가 망설임을 녹였다. 제가 다 준비할게요. 동의만 해주세요. 민호가 속삭였다. 순자는 미소 지으며 말했다. 네, 갈게요. 그들은 지난번 남은 와인으로 잔을 부딪혔다. 붉은 와인의 향이 새로운 약속 같았다. 포옹은 더 깊어졌고 키스는 더 강렬해졌다. 마치 둘 다 이 순간을 영원히 새기려는 듯했다. 낭만적인 순간, 순자의 전화가 울렸다. 정석이었다. 강가에서 전화한 그는 지난주 꽃다발을 물었다. 누가 준 거지 낯설던데. 그의 목소리는 무심했지만 순자는 식은땀을 흘렸다. 친구가 잘못 보낸 거예요. 그녀가 거짓말했다. 민호는 이해하는 눈빛으로 그녀를 봤다. 전화를 끊자. 그는 그녀를 끌어안았다. 우린 잘못한 게 없어요. 우리 자신에게 솔직한 거예요. 그의 단호한 말이 그녀를 위로했지만 두세 개 사이에서 흔들리는 자신을 깨달았다. 민호가 비가 잦아들자 떠났다. 순자는 창가에 서서 제주 계획과 복잡한 마음을 곱씹었다. 여행은 단순한 휴가가 아니라 금지된 땅으로의 한 걸음이었다. 침실에서 작은 여행 가방을 꺼내며 제주 바닷가에서 민호와 손잡고 있는 자신을 상상했다. 하지만 결혼 사진을 보자 가슴이 아렸다. 눈을 감고 빗소리에 잠들며 죄책감 없는 세상을 꿈꿨다. 제주 바다가 햇빛 아래 반짝이며 마치 한 번도 전해지지 않은 키스처럼 정순자의 마음 깊은 곳의 갈망을 일깨웠다. 그녀는 남편 정석에게 동창회라 거짓말하고 이제 김민호와 함께 바닷가에 서 있었다. 자유로움이 파도처럼 밀려왔다. 비밀스러운 밤들 이후 이 여행은 20년 결혼의 감옥에서 벗어난 첫 순간이었다. 파도 소리가 그녀의 심장 박동과 어우러졌고 민호의 눈빛은 깊은 바다 같았다. 순자는 자신이 정말 여기에 속해 있는지 아니면 잠깐의 꿈인지 자문했다. 순자와 민호는 오후에 제주에 도착해 황금빛 노을 아래 바다를 마주했다. 그들은 렌터카로 성산 일출봉과 협재 해변을 돌아다녔다. 모든 풍경이 그림 같았지만 순자를 매혹한 건 민호의 존재였다. 그는 과거 아내와의 여행을 이야기했지만 당신과 함께라면 모든 게 새롭다고 말했다. 작은 식당에서 제주 흑돼지를 먹으며 그들은 젊은 연인처럼 웃었다. 민호의 눈빛 속에서 순자는 더 이상 조용한 아내가 아닌 갈망받는 여성이 되었다. 밤, 바닷가 호텔에서 민호가 가져온 화이트 와인을 열었다. 상쾌한 와인 향이 창밖 파도 소리와 어우러졌다. 민호가 그녀의 손을 잡으며 말했다. 순자 씨, 사랑해요. 다시 사랑할 줄 몰랐는데 당신이 모든 걸 바꿨어요.
순자의 심장이 멈춘 듯했다. 그녀는 깊은 키스로 답했고 달빛 아래 두 사람의 몸이 얽혔다. 오랜 세월 잃었던 생동감이 그녀의 세포 하나하나를 깨웠다. 열정 속에서 민호가 멈추고 그녀를 바라봤다. 우린 계속 숨을 순 없어요. 아무도 모르는 곳에서 새로 시작합시다. 그의 제안에 순자는 충격받았다. 남편, 가족, 20년 삶을 버리고 달콤하면서도 무서운 생각이었다. 정석과 서울의 딸이 떠올랐다. 모르겠어요. 민호 씨, 시간이 필요해요. 그녀가 속삭였다. 민호는 이해하며 고개를 끄덕였지만 실망이 스쳤다. 그들은 다시 끌어안았지만 순자는 되돌릴 수 없는 갈림길에 서 있음을 느꼈다. 제주의 마지막 날, 그들은 손잡고 해변을 걸으며 제안을 언급하지 않았다. 순자는 현재 삶을 버릴 수 없었지만 이 순간들을 간직하고 싶었다. 서울로 돌아가는 비행기에서 구름을 보며 꿈꾸는 듯했다. 집에 돌아와 정석은 무심히 여행을 물었고 그녀의 변화를 알아채지 못했다. 순자는 민호의 작은 와인병을 숨기며 비밀의 세계를 지켰다. 도망치지 않았지만 자신을 찾았다. 봄비는 멈췄지만 정순자의 마음속에는 보이지 않는 파도가 여전히 일렁겼다. 마치 오래된 캔버스에 새로 그려지는 선들처럼. 제주 여행 이후 그녀는 더 이상 남편을 위해 밥을 짓고 집을 정리하는 여성이 아니었다. 민호와의 비밀스러운 사랑과 잊었던 꿈이 작은 불꽃을 일으켰다. 거울 앞에서 그녀는 반짝이는 눈빛을 보았다. 제주 바다처럼 빛나는 눈. 또 다른 금요일. 순자는 민호를 기다리며 특별한 준비를 했다. 제주에서 산 물감과 새 캔버스, 초인종이 울리자 그녀의 심장은 파도 소리와 맞춰 뛰며 새 삶을 그릴 준비가 되었다. 민호가 들어오며 레드 와인과 밝은 미소를 가져왔다. 시작했나요? 그는 거실 구석의 캔버스를 보며 물었다. 순자는 수줍게 고백했다. 붓을 잡을 용기가 없어요. 용기가 없어요. 그릴 줄 잊었을까 봐요. 민호는 와인을 내려놓고 다가갔다. 제가 첫 모델이 될게요. 그는 소파에 앉았고 샹들리에의 금빛이 그의 얼굴을 비췄다. 살아있는 그림 같았다. 순자는 심장이 뛰며 붓을 잡았다. 각 획은 제주에서 나눈 순간들을 속삭이는 듯했다. 민호는 기타를 치던 날들을 이야기하며 말했다. 그림은 제 음악 같아요. 우리 이야기를 전하는 방법이죠. 그의 말이 그녀를 대담하게 했다. 와인 향과 물감 냄새가 뒤섞이며 낭만과 창의의 공간이 되었다. 민호의 얼굴, 깊은 눈빛, 이 캔버스에 드러났다. 순자는 자신을 그리고 있음을 깨달았다. 그들은 그림을 보며 나란히 앉았다. 민호가 그녀의 손을 잡으며 말했다. 재능이 있어요. 순자 씨, 멈추지 마세요. 순자는 자신감이 샘솟았다. 그들의 키스는 부드럽고 감정적이었다. 그들의 꿈을 이어가는 약속 같았다. 따뜻한 순간 순자의 전화가 울렸다. 서울의 딸 미정이었다. 엄마, 요즘 이상해요. 무슨 일 있죠? 미정의 의심에 순자는 당황했다. 아무것도 아냐. 그냥 바빠서. 그녀는 거짓말하며 민호를 봤다. 그는 고개를 끄덕였다. 통화를 끝내고 순자는 딸에게 새로운 자신을 숨긴 죄책감을 느꼈다. 민호가 안으며 말했다. 잘못한 게 없어요. 당신은 당신답게 사는 거예요. 하지만 순자는 딸이 이 새로운 엄마를 받아들일지 고민했다. 민호가 늦게 떠나자. 순자는 캔버스 앞에 서서 민호의 얼굴을 바라봤다. 그림은 그의 모습이자 그녀의 재탄생이었다. 정석이 일요일에 돌아왔지만 새 캔버스와 물감 냄새를 알아채지 못했다. 순자는 그림을 숨기며 소중한 비밀을 간직했다. 위험한 길이었지만 각 붓질은 자신을 찾는 한 걸음이었다. 그날 밤 그녀는 제주 바닷가에서 별을 그리며 민호와 함께 있는 꿈을 꿨다. 마지막 붓질처럼. 봄 햇살이 창문을 통해 스며들며 정순자의 잠든 꿈을 깨웠다. 제주 여행 이후 1년. 그녀는 더 이상 남편을 기다리며 밤만 지는 아내가 아니었다. 민호를 그린 첫 그림은 재탄생의 여정을 열었고 이제 서울의 작은 갤러리에서 첫 전시회를 열었다.
끝없는 봄비라는 제목은 그녀와 민호의 비밀스러운 밤을 속삭였다. 순자는 자신의 그림들 사이에 서서 심장이 세게 뛰었다. 자랑스러우면서도 두려웠다. 이 그림들이 그녀의 비밀을 드러낼까? 민호가 약속대로 올까? 그녀의 꿈이 현실이 되는 순간을 볼까? 작은 갤러리가 부드러운 조명과 순자의 색채로 빛났다. 각 그림은 그녀와 민호의 이야기 조각이었다. 비 내리는 창가의 와인, 잔, 반짝이는 제주바다, 사랑하는 남자의 깊은 눈, 친구와 이웃들이 그녀의 재능에 감탄했지만 순자는 민호만 찾아갔다. 그는 군중 속에 섞여 나타났고 그녀를 보자마자 눈빛으로 말했다. 해냈어요. 순자 씨. 갤러리 구석에서 그는 속삭였다. 이 그림들은 우리 이야기예요. 그들은 주화 창가의 봄비 앞에 섰다. 촛불 아래 두 와인 잔. 민호가 손을 잡으며 말했다. 당신이 자랑스러워요. 순자는 심장이 녹는 듯했지만 금지된 사랑의 고백이 그림에 담겼음을 알았다. 그들은 웃으며 대화했지만 의심받지 않도록 거리를 유지했다. 전시회는 활기찼지만 순자의 마음은 민호와 그들의 비밀에 있었다. 갑자기 남편 정석이 나타났다. 예술에 관심 없는 그가 온 것에 순자는 당황했다. 친구들이 네 전시회 얘기해서 와봤어. 그는 무심히 말했다. 그는 그림들을 보며 대충 칭찬하다가 창가의 봄비 앞에서 멈췄다. 이거 예쁘네. 근데 왜 와인잔이 2개야? 그의 눈에 의심이 스쳤다. 순자는 억지로 웃으며 말했다. 그냥 상상일 뿐이에요. 민호는 멀리서 다른 그림을 보는 척했지만 순자는 그의 시선을 느꼈다. 그녀는 얇은 줄 위에 서 있는 듯했다. 전시회는 성공적으로 끝났고 정석은 더 묻지 않고 떠났다. 순자와 민호는 갤러리 근처 카페에서 만났다. 테이블 아래 손을 꼭 잡았다. 정말 멋졌어요. 순자 씨. 이 그림들은 당신이 자신을 찾았다는 증거예요. 민호가 말했다. 순자는 미소 지었지만 마음은 무거웠다. 그들의 사랑은 여전히 비밀이었다. 하지만 그림으로 표현할 수 있었다. 그녀는 금요일의 만남과 그림을 계속하겠다고 약속했다. 집에 돌아와 새 그림, 별이 빛나는 창문을 시작하며 위험하지만 이 행복을 포기하지 않겠다고 다짐했다. 봄비에 떨어지는 꽃집처럼 부드럽지만 깊이 새겨지는 정순자의 마음은 다시 피어났다. 끝없는 봄비 전시회 이후 1년. 그녀는 더 이상 가족만 위해 사는 여성이 아니었다. 민호와의 비밀스러운 밤들이 담긴 그림은 새로운 순자의 목소리였다. 또 다른 금요일 저녁. 그녀는 캔버스 앞에 서서 촛불 빛 아래 새 그림을 그렸다. 비에 젖은 붉은 꽃잎, 초인종이 울리자 민호가 올 거라 알았지만 이번엔 뭔가 다르다. 봄비는 시작뿐 아니라 그녀 마음속 영원한 봄을 약속하는 듯했다. 민호가 레드와인과 흰 데이지 꽃다발을 들고 들어왔다. 계속 그리고 있네요. 멈추지 않을 줄 알았어요. 그의 미소가 자랑스러웠다. 그들은 촛불과 와인향 속에서 이야기를 나눴다. 순자는 새 그림들로 자신을 찾았다고 말했다. 민호는 그녀의 말을 귀 기울이며 그녀의 말이 그의 교향곡 같았다. 다시 사랑할 줄 몰랐는데 당신을 사랑해요. 그는 떨리는 목소리로 말했다. 그들은 미래를 이야기했다. 도망이 아닌 이 순간들을 지키는 방법. 민호는 더 솔직히 살라며 말했다. 모두 버릴 필요는 없지만 당신이 행복했으면 해요. 순자는 마음이 갈라지는 듯했다. 민호와의 사랑과 가족에 대한 책임 사이 그들은 깊은 키스를 나누며 약속 같았지만 앞으로의 위험도 느꼈다. 낭만 속에서 열쇠 소리가 들렸다. 정석이 일찍 돌아왔다. 비가 심해서. 그는 와인 잔과 꽃을 보며 물었다. 누가 왔었어? 순자는 당황했지만 민호가 침착하게 말했다. 전시회 축하로 잠깐 들렀습니다. 정석은 고개를 끄덕였지만 순자를 보며 말했다. 너 이상해. 순자, 숨기는 거 있지? 그 질문은 칼날 같았다. 그날 밤 후 순자는 감정을 숨기지 않기로 했다. 민호와 마지막으로 카페에서 만났다. 당신을 사랑하지만 모든 걸 버릴 순 없어요. 당신을 마음에 간직할게요. 눈물이 흘렀다.
민호는 이해하며 말했다. 언제나 여기 있을게요. 그들의 포옹은 이별이 아닌 소중한 비밀이었다. 순자는 새 그림, 비에 젖은 붉은 꽃잎을 그리며 민호가 자신을 바꿨음을 깨달았다. 강하고 열정적인 여성으로. 잘못된 사랑도 자신을 찾는 촉매가 될 수 있다. 당신은 무엇을 택할 건가요? 사랑을 붙잡을지, 현실 속에서 진정한 자신을 살릴지.